বাংলাদেশত বেগ্গুনত্তুন বড় উপজেলা চট্টগ্রামর ফটিকছড়ি, যেন্ডে বড় বড় এমপি, মন্ত্রী এবং প্রভাবশালী ব্যবসায়ী অল থাইবার ফরও এহনো মানুষত্তে চলাচলর রাস্তা হিসেবে ব্যবহার গরন ফরের বাঁশর তৈরি সাঁকো। ফটিকছড়ি উপজেলার নাজিরহাট পৌরসভার 3 নম্বর ওয়ার্ডত হাটহাজারী ও ভূজপুর থানার মধ্যবর্তী নাজিরহাট হাজিরখিল সড়কত মন্দাকিনী খালর উদ্দি সেতু ন থাহনে পৌর এলাকার পশ্চিম মন্দাকিনী সহ সাত গ্রামর জনগোষ্ঠী দীর্ঘ অর্ধ শতাব্দী ধরি এনে যোগাযোগ ব্যবস্থাত মারাত্মক হষ্টত আছে। না, অসুবিধা নাই। 1967 সালত স্থানীয় আলহাজ সিরাজ কোম্পানি উগ্গো বাঁশর সাঁকো নিজ টিঁয়া দিয়েনে স্থাপন গইল্যেও স্বাধীনতার ফরত্তুন হনো সরকারই এন্ডে সেতু নির্মাণর উদ্যোগ ন লয়। বর্তমানে এই সাঁকোগো ঠেঙে আডিয়েনে চলাচলর অনুপযোগী অই ফইজ্যে। আনিস সাব আইয়েরে আমার তনে চাইচিত্তি গেইল, মন্ত্রী, বর্তমান মন্ত্রী আনিস। চাইচিত্তি যনর ফরে আনিস সাব যাইবার সময় মাইধ্যে, উইয়র মাইধ্যে, ফঁথর মাইধ্যে দারগোলা বড় বেইজ্জত গইজ্যে। বুইজ্যন না, জুতা মাইজ্যে। জুতা মারানর ফরে চেয়ারম্যান মুসা চৌধুরী হুদ্দা এই ফলিয়ান গেল গই যেরে। এই জমানার মাইধ্যে ফত্যিদিন খালি অইতে আছে। অইতে অইতে আঁরা ওই ফানি আইলে, ফুদিনা আইলে বাজার যাইতে পারি, ফানি আইলে বাদ বই থাহন ফরে। এই অবস্থাত আঁরা বসবাস গরি যে এই এলাকা ইয়ান বুললে শুধু সারা সুয়াবিল পর্যন্ত। এ ব্যাপারে স্থানীয় অল আরো জানাইয়ে দে, এই সাঁকো দিয়েনে প্রত্যেক দিন এলাহার শত শত শিক্ষার্থী, ব্যবসায়ী, কৃষক এবং জনসাধারণ চলাচল গরের। সাঁকোগোর প্রায় অংশ ভাঙ্গি যনে মন্দাকিনী, পশ্চিম মন্দাকিনী, হাজিরখিল, শান্তিরহাট, উদালিয়া, জঙ্গল উদালিয়া সহ সাত গ্রামর মানুষর ভোগান্তির শেষ নাই। গত বছর এন দিনর মাঝে খালর ফানি ফরি গিয়ে, স্কুলর ফোয়া অক্কল স্কুলত যাই ন ফারের, বয়স্ক মানুষ অলরে ডাক্তর হাছে নিন ন ফারের। তো আঁরা ধরি টরি ঠিক গইজ্যি এবং বেশ কয়েকজন স্কুলর ফোয়া অক্কল ফরি গিয়ে যে আঁরা তুলি টালিয়েরে বাড়িত ফাটাই, ডাক্তর হাছে ফাটাই, ব্রিজ ইয়ান অইবো বুলি হই হই বর্তমান সরকারর হনো রহমে ন অর। এহন বাজারত যাইবার সময় আঁরা এই রাস্তাগো ব্যবহার গরি, কি আর যদি বিকল্প রাস্তা যদি আঁরা ব্যবহার গরি, তাহলে নূর আলমীর হাট দি ঘুরি যন ফরে। এহন ওন্দি ঘুরি যাইলে প্রায় 10-15 কিলোমিটার ফথ আছে, এন্দি যাইতে অনেক কষ্ট হয়। আঁরা এই সাঁকোর ব্যাপারে হতা হইলাম নাজিরহাট পৌরসভা মেয়র এসএম সিরাজউদ্দৌলার লগে। তিনি নিজেও আইজও হইত ন ফারে দে এই সাঁকোর এলাহাগান পৌরসভার আওতাধীন কিনা। হবর লইয়েনে ব্যবস্থা গরিবার হতাও জানাইয়ে এই পৌরসভার মেয়র। তদন্ত গরিবার লাই ওয়ার্ড কাউন্সিলরর দায়িত্ব দি, ওয়ার্ড কাউন্সিলর যাইয়ে চাইবো, ইয়ান কতটুকু কি অইয়ে, ইয়ান হন ব্রিজ লাইবো, কি ব্রিজ অইলে অইবো। এই ব্রিজ ইয়ান অইলে আঁরা যথাযথ ব্যবস্থা গরিবার চেষ্টা গরিব, যদি আঁরার পৌরসভাত ফরে। আর পৌরসভাত ন ফইল্যে, ইয়ান যেডে ফইজ্যে, ইতারার দায়িত্ব, আঁরার দায়িত্ব ন। আর আঁরার পৌরসভাত অইলে আঁরা ব্যবস্থা নিই। Desk news, C plus TV. এই যে দেখো, কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াই এর মুরগি মার্কা ঢেউটিন লাগাইলেই হিট।